기침이 멈추지 않을 때 간단한 해결책을 시도해보세요. 우선 따뜻한 꿀차를 마셔보세요. 꿀은 목을 부드럽게 해주고 진정 효과가 있습니다. 또는 찻숟가락에 꿀을 조금 먹어도 좋아요. 두 번째로 물을 충분히 마시는 것도 중요합니다. 수분은 기도 점막을 촉촉하게 유지시켜줍니다. 마지막으로 수증기를 쐬어보세요. 뜨거운 물에 수건을 걸치고 깊게 들이마시며 증기를 쏘이면 목을 편하게 할 수 있습니다. 기침이 계속되면 전문가의 상담을 받아보는 것이 좋습니다. 빠른 회복을 기원합니다.